안녕하세요, 딸기입니다. 제가 이번 시간에 탈출맵 정령의 숲 해보도록 하겠습니다. 이거 아니고 이거. 네, 3인칭은 아니고요. 이렇게 한번 돌아가서 이렇게 어디로 가야 할지 모를 땐 발광석을 따라가세요. 이곳에서는 열쇠는 모르입니다. 부산 웹 공유 시 신고합니다. 이 웹 제작권은 만두사랑에게 있습니다. 무시무시의 탈출맵 정령의 숲. 평화로움으로 플레이하세요. 동물을 죽이지 마세요. 자신이 설치한 블럭 위에는 부술 수 없습니다. 시야는 좁게 해주시고 만두사랑. 표지판을 잘 읽어주세요. 동물 죽이지 마세요. 한글 렉 직업 모드 사용해주세요. 스토리. 내 이름은 스티브. 핑퐁은 직장이다. 해고를 당한 뒤 나는 매일 술로 지냈다. 그러던 중 나에게 목소리가 들려왔다. 정령의 숲으로 와라. 나는 그 말을 듣고 정령의 숲을 가려고 한다. 일단 정보를 얻고 정령의 숲에 대한 단서를 찾자. 탈출맵 정령의 숲 시작. 고! 스티브, 여기가 그 말인가? 스티브, 일단 이곳에서 정령의 숲에 대한 정보를 얻어야겠군. 스티브, 집을 하나하나 다 들어가 볼 수밖에 없게. 정령의 숲이라고? 잘 모르겠는데? 정령의 숲 모르네. 바보. 좀 알아두지. 정령의 숲에 가려면 말 밖에 있는 요정나무를 찾아가봐. 요정나무? 그게 뭐야? 밖에 있대. 정령숲에 간다고? 그건 미친 짓이야? 안 좋은 건가? 내가 들은 이야기로는 정령숲에 가려면 어떤 시험을 거쳐야 한다고 들었어? 시험? 뭔 시험? 시험 치기 싫은데. 아이고, 어디가? 여기로 갈 거야. 스티브 시험이라. 스티브, 먼저 요정나무에 가보는 게 좋겠군. 스티브, 뭐야? 저게 요정나무? 스티브, 일단 들어가 볼까? 재밌다. 요정의 나무, 어서 오십시오. 요정의 나무, 잠시만요. 문 닫고 소리 안 나게 했어요. 요정나무 시험 칠 자신 있습니까? 스티브 다짜고짜 시험. 스티브 여기까지 왔는데 시험을 치러야겠죠? 요정의 나무 좋습니다. 앞으로 따라오세요. 요정의 나무 첫 번째 시험입니다. 요정의 나무 반대편까지 건너가세요. 스티브 간단. 헐! 하네. 그래, 참 간단해. 그냥 이렇게 해서 가면 되잖아. 그렇죠. 그렇게 해서 가면 되잖아요. 그렇게 해서 간단하게 가시면 안 돼. 가면 안 돼. 아프시 말라 그러는데? 죄송합니다. 조용히 해요. 스티브 꽤 쉬운데? 요정의 나무 두 번째 시험입니다. 요정의 나무 열쇠를 찾아 구멍에 넣으시오. 스티브 귀찮은걸. 아씨, 이거 다 찾아야 되죠? 내가 다 찾아볼 거야. 밑에도 있어? 여기 있지 않을까? 아까 열쇠가 뭐라고 그랬죠? 클로렐랄랄랄라. 죄송합니다. 뭐야? 얘네들 찾아봐야겠다.
동영상 찍을 때 다 멈춰지던데. 근데 이게 뭐라 그랬잖아. 없잖아. 열쇠 구멍? 부시고 싶은데 안 부서진다. 어떻게 구멍이 글자가 부서볼까? 부술 거야 난. 말을 안 듣거든. 아씨. 살았다. 여긴 어디야? 쉬. 여기 어디냐? 여긴 어디? 난 누구? 저기 또 있네. 와 진짜 크다. 잠시만, 저기 문이 없단 말이야. 그래서 못 들어. 그죠? 여기서 막 좀비 나오고 그런 거 아니야? 아, 뭐 여기로 그냥 가는 거야? 참. 구멍이 없는데? 이것도 안 잡혀있다. 씨. 다 부수고 들어갔으면 됐네. 그게 쉽잖아. 요정의 나무 시험은 여기까지입니다. 요정의 나무 이제 앞에 있는 통로 통해 숲으로 가세요. 요정의 나무 행운잎입니다. 스티브. 뭐야, 이게 여기 건너가야 한다고? 어쩔 수 없네. 세이브. 자야지. 전 자고 있어요. 밤이네. 이제 아침 됐어. 대박. 아니야. 진짜 여기 어떻게 건너가? 얘는 아예 화색. 안 돼. 다시 해야 되는 거야? 다시 해야 되는 거 아니야. 그럴 거야. 이게 어디야? 그냥 이렇게 해가지고 들어가면 안 돼? 나? 여기 해봐. 오. 소리 안 나죠? 근데 이거 들어가고 싶은데. 무서워 들어가지. 응. 잘 벗으니까. 안녕. 뭐야, 이런 게 있어? 세이브. 스티브 시키 들어보지 않겠다는 건가? 좋군. 나중에 2부에서도 또 할 테니까 지켜봐. 한준아 빨리 갈 거야. 난 갈 거란 말이야. 스티브 이번에 이렇게 쉽네. 스티브 이제 통로만 지나면 돼. 위에 뭐야, 끝났어? 아쉽게도 탈출맵이 여기서 끝납니다.
좀 짧았을 수 있겠지만 플레이를 해주신 분들 감사합니다. 스토리는 여기서 끝이 나겠고요. 시즌 2도 만들 겁니다. 시즌 2도 기대해주세요. 만두사랑. 네, 이렇게 해서 마치도록 하겠습니다. 감사합니다.